హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అనుష డిజైనర్స్. ఒక కస్టమరు డిజైనర్ శారీ ఇచ్చి లెహంగా స్టిచ్ చేయమన్నారండి. లెహంగా స్టిచ్ చేసిన తర్వాత చూపిస్తున్నాను మీకు. నడుం దగ్గర బెల్ట్ వేసాము అండ్ బ్లౌజ్ ఏమో కాంట్రాస్ట్ బ్లౌజ్ కావాలన్నారు. ఆ డిజైన్లో ఉన్న పింక్ కలరు బ్లౌజ్ తీసుకున్నారు కస్టమరు. ఆ బ్లౌజ్కి వర్క్ చేయమన్నారు. బ్యాక్ నెక్ ఇది, హ్యాండ్కి మొత్తం వర్క్ చేసాము. చాలా బాగుంది, నీట్గా ఉంది ఫినిషింగ్ వర్క్ కూడాను. హ్యాండ్ ఇది. ఏ బ్లౌజ్ అయినా వర్క్ చేసినప్పుడు కలర్ కాంబినేషన్ బాగుంటేనండి బ్లౌజ్ లుక్ చాలా బాగుంటుంది. ఇది ఫ్రంట్ పార్ట్ ప్రిన్స్ కట్ విత్ కప్స్ వేసాము. చాలా బాగుంది వర్క్ అయితే. ఇది ఓణీ అండి. ఓణీకి లేస్ వేసి టజల్స్ వేసాము. దీని అవుట్ఫిట్ చూడాలంటే పార్ట్ 2లో నేను యాడ్ చేస్తాను. ఎలా ఉందో చూసి లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి.